안녕하세요. K웨더 라이프스타일 예보 고강용입니다. 오늘은 어제보다 기온이 더 오르겠습니다. 한낮 기온 서울이 20도, 전주 22도, 속초는 23도까지 오르면서 포근하겠는데요. 다만 아침 저녁으로는 기온이 큰 폭으로 떨어져서 일교차가 크게 벌어지겠습니다. 입고 벗기 편한 겉옷을 챙기고 다니면서 건강관리에 신경을 써주시는 게 좋겠습니다. 한편 최근 들어 곳곳에서 산불이 발생하고 있습니다. 메마른 대기 때문인데요. 전국 대부분 지역에 건조특보가 내려져 있는 가운데 오후부터는 전국적으로 강한 바람이 불겠습니다. 특히나 양간지풍이 부는 강원 영동의 경우는 최대 순간 풍속이 시속 90km에 달할 것으로 보이는데요. 작은 불씨 하나도 큰 화재로 이어질 수 있겠으니 주의하셔야겠습니다. 다음은 위성 영상입니다. 전국 하늘 맑게 드러나 있는 모습인데요. 다만 곳곳으로는 안개가 짙게 끼어 있습니다. 교통안전에 주의가 필요하겠습니다. 오늘은 중국 상해 부근에서 동진하는 고기압의 영향을 받아서 전국이 종일 맑겠습니다. 다음은 자세한 지역별 날씨입니다. 중부지방 아침 기온 춘천 3도, 대전 5도로 비교적 쌀쌀하게 시작하고 있습니다. 한낮에는 춘천과 대전이 22도까지 오르겠습니다. 동해안 아침 기온 울진이 6도, 강릉 9도 보이고 있습니다. 한낮 기온 대부분 20도 안팎 보이며 일교차 크겠습니다. 남부지방 아침 기온 광주와 대구 7도로 출발하고 있고요. 한낮에는 부산이 20도, 광주와 대구는 22도까지 오르겠습니다. 오늘은 전해상이 맑겠고요. 바다의 물결도 잔잔하게 일겠습니다. 이번 주 토요일까지 대체로 맑은 날씨가 이어지겠습니다. 다만 대기도 계속해 메말라 갈 것으로 보여 불씨 관리에 각별히 주의가 필요하겠습니다. 날씨였습니다.